안녕하세요. 약친TV 양덕숙 약사입니다. 코로나 바이러스 감염 후에도 여러 가지 증상으로 요즘 고생하시는 분이 많습니다. 크게 보면요, 폐기관지, 심장, 뇌, 그리고 신경계, 그리고 또 소화기계나 신장, 근골격계로 다양한 부위에서 발병되고 있습니다. 이때 도움을 주는 최고의 생약 배합이 무엇일까요? 단연간의 경험과 과학적 근거 중심으로 배합한 황금회는 맹문동탕을 기본으로 호흡기계와 소화기계, 정신신경계, 신기능 향상, 그리고 항산화 성분이 구성되어 있어 탁월한 처방으로 만들어졌습니다. 자, 그러면 그 안에 들어있는 그 성분을 갈기갈기 분석을 해 볼까요? 좋아요! 예. 그 안에 들어있는 첫째, 맹문동탕이라는 것은 기관지 점막에 영양분도 주고 점액을 주어서 기관지 섬모를 촉촉하게 해. 그래가지고 이거 건조해서 바로 떨리면서 오는 기침을 막아줘. 염증을 완화해줘. 이런 처방이 딱 기본으로 들어가 있습니다. 맹문동탕은 그러면 옛날 고서에 있는 고리타분한 어떤 것이냐? 그렇지 않아요. 이 맹문동탕을 쭉 논문으로 실험을 했어요. 그랬더니 기도의 뮤신 생성을 정상화해가지고 기도 점액의 분비를 조절을 해줘. 그게 딱 증거가 됐어요. 그러니까 맹문동탕이 기관지에 좋구나 하는 걸 아실 수 있죠. 또 여기 들어있는 황금은 이게 바이러스가 딱 감염되잖아요. 그러면 이 황금은 바이칼린이라는 플라보노이드가 굉장히 많아요. 이 바이칼린이 기관지 상피세포에 바이러스가 부착하는 이 과정에서 차단을 해줘요. 또 복제하는 것을 막아줘요. 이렇기 때문에 이 황금이 이 코로나 바이러스에 굉장히 도움을 준다 하는 거 알 수 있겠죠? 논문에서 이렇게 증명이 됩니다. 동물 실험을 통해서. 자, 그러니까 황금이 폐의 염증에는 굉장히 효과가 있다. 또 그 다음에 안에 들어있는 것이 도라지 뿌리. 뭡니까? 용각산에 길경이죠. 길경은 그담제로 사용이 돼요. 그담제. 그래가지고 호흡기계 역시 가래 사귀는데 굉장히 효과가 있습니다. 그래서 길경에 대한 그 논문이 너무너무 많은데요. 감염증, 편도염 이런데 항염증 효과가 있다라고 되어 있어요. 그리고 또 이 황금에는 또 뭐가 들어있느냐? 이 기관지 염증만 있는 것이 아니고 바나후박탕하고 평이산에 있는 생약들이 들어있어요. 이 바나후박탕, 평이산은 또 뭐냐? 소화기계가 안 움직여서 목이 이렇게 꽉 조이는 듯하고 기분이 우울하고 소화가 안 될 때 쓰는 창출, 생강, 감초, 진피 이런 게 들어있어요. 그러니까 얼마나 좋아요. 기관지에 대한 거. 그 다음에 위장관계, 소화기계 기능을 정상화하는 효과가 있는 생약들이 또 뚜루룩 들어있어요. 그래서 여기 있는 유데스몰, 너무 과다한 위산 분비를 억제하면서 궤양도 진정시키고 또 필요 없는 수분을 정리정돈하고, 진피는 위산 보호작용, 또 뮤신도 보호하고, 또 이 진피는 돈페리돈 같은 거야. 이렇게 조절을 해줘요, 움직임을. 또 생강물, 소화작용을 촉진해서 위를 따뜻하게 해서 위가 차면 또 염증이 생기는데 그것도 막아주죠. 또 감초, 항염증 작용, 이런 것들이 다 들어있는 것이 황금에. 또 여기 또 울금이 들어있어가지고 이담 작용도 있어요. 그래가지고 또 산사자가 들어있어가지고 혈액순환도 돕고 소화도 되고 육류 소화 이런 것도 다 되거든. 황금에는 호흡기계, 뇌, 소화기계 그런 모든 다 작용하는. 그래서 소화를 잘 시켜서 에너지 섭취도 도와주고 호흡기계, 항염증 효과. 그 다음에 또 한 가지는 아연이 또 들어있어요. 그래가지고 항산화, 면역, 또 신기능 이런 데 또 작용을 하죠. 그래서 황금에는 한마디로 호흡기계, 소화기계, 정신신경계, 신기능 여기를 맞춘 그 처방이에요. 제가 이거 오랜 세월 동안 약국을 하고 사람들을 이렇게 약을 지어주고 이래서 경험반과
그리고 논문 베이스, 그리고 생약 전공한 경험, 이런 걸로 해서 딱 만들어 놨더니 딱 코로나가 오면서 이게 각광을 받기 시작한 거예요. 지금 상당히 도움을 많이 받고 있는 건강기능식품 황금회입니다. 여러분들이 이거를 그냥 드시면서 입에 오물오물 녹여 먹어도 되지만 가루가 싫다 이러면 따뜻한 물에 탁, 그럼 초콜릿 맛이 싹 나면서 너무 맛있는 거예요. 나도 그거 타 먹어보니 굉장히 맛있더라고. 네, 아주 달달하고 참 좋습니다. 그래서 면역에도 관계하고 호흡기계, 진해거담, 소화기계, 정신신경계, 그리고 이거 먹고 너무 잘 듣는다는 게 여러분이 많이 이용하시면 참 좋겠습니다. 롱 코비드 신드롬, 롱 코비드 증상의 황금회를 꼭 이용을 하십시오. 이 황금회에 대해서 궁금하신 국민 여러분, 동네 약국에 가셔가지고 약사 선생님들과 의논해가지고 적합하게 이렇게 복용하도록 해보세요. 많은 도움 되실 겁니다. 감사합니다.